ধয়েতে গিরিম যতে কৃপা তমহং বন্দে পরমানন্দ মাধব। তপ্ত কাঞ্চন গৌরী রাধে বৃন্দাবনেশ্বরী বৃষভানুসুতে দেবী আমি হরিপ্রিয়ে। পঞ্চাত্তত্ত্বাত্মকং কৃষ্ণ ভক্তরূপ স্বরূপকং ভক্তাখ্যং ভক্তাবতারং নমামি গোকীতি সুপ্রিকং। ওং পার্থায় প্রতিবোধিতং ভগবতা নারায়ণেন স্বয়ং ব্যাসেন গ্রথিতাং পুরাণ মুনিনা মধ্যে মহাভারতম। অদ্বৈতামৃতবর্ষিণী ভগবতীমষ্টাদশাধ্যায়িনী অম্বতামনুসন্দধামি ভগবতী গীতে ভবদেশিনী। নমস্তুতে ব্যাস বিশাল বুদ্ধে ফুল্লার বিন্দায় তপত্র নেত্র যেন তয়া ভারত তৈল পূর্ণ প্রজ্বালিত জ্ঞানময় প্রদীপ। প্রপন্ন পারিজাতায় তৈত্র বেত্রৈক পানয়ে জ্ঞান মুদ্রায় কৃষ্ণায় গীতামৃত দুহে নমঃ। নারায়ণং নমস্কৃত্যং নরং চৈব নরোত্তমং দেবীং সরস্বতী ব্যাসং ততু জয়মুদীরয়ে। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপা সিন্ধুভ্যেব চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। নাম ভজ নাম চিন্ত নাম কর সার যে নাম শরণে হয় ভব সিন্ধু পার। হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে হরে। বাসুদেবায় নমো ভগবতে বাসুদেবায় নমো। ওং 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 নমো ভগবতে বাসুদেবায় নমো। অখণ্ড মণ্ডলাকারং ব্যক্তম যেন চরাচরম তৎপদদর্শিতং যেন তস্मै শ্রী গুরুবে নমঃ। অখণ্ড মণ্ডলাকারং ব্যক্তম যেন চরাচরম তৎপদদর্শিতং যেন তস্मै শ্রী গুরুবে নমঃ। ওং নমো ভগবতে বাসুদেবায় নমঃ। গুরু ব্রহ্মা গুরু বিষ্ণু গুরুদেব মহেশ্বর গুরুদেব পরম ব্রহ্ম তস্मै শ্রী গুরুবে নমঃ। গুরু ব্রহ্মা গুরু বিষ্ণু গুরুদেব মহেশ্বর গুরুদেব পরম ব্রহ্ম তস্मै শ্রী গুরুবে নমঃ। ওম নমো
वासुदेवाय नमः। ओम नमो भगवते वासुदेवाय नमः। ओम नमो भगवते वासुदेवाय नमः। ओम नमो भगवते वासुदेवाय नमः। हे कृष्ण करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमस्तुते। हे कृष्ण करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमस्तुते। ओम नमो भगवते वासुदेवाय नमः। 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 गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरे प्रिये। तप्त कांचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरे प्रिये। ओम नमो भगवते वासुदेवाय नमः। ओम नमो भगवते वासुदेवाय नमः। ओम नमो भगवते वासुदेवाय नमः। अज्ञानतिमिरान्धस ज्ञानाञ्जन शलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। अज्ञानतिमिरान्धस ज्ञानाञ्जन शलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। ओम नमो भगवते वासुदेवाय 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 नमः। पिता स्वर्ग पिता धर्म पिता हि परमं तप पितरि प्रीतिमापन्ने प्रियन्ते सर्वदेवता। पिता स्वर्ग पिता धर्म पिता हि परमं तप पितरि प्रीतिमापन्ने प्रियन्ते सर्वदेवता।